정체불명 소음 분석 전용의 페르츠미터 출시. 환경진단연구원 온택트 사업부. 일상에서 갑자기 들리는 정체불명 소음, 벽 너머에서 쿵쿵, 천장에서 윙윙, 어디선가 들려오는 불쾌한 소리. 하지만 막상 소음의 발생원을 찾는 것은 쉽지 않습니다. 이런 고민을 함께 해결하기 위해 20여 년간 소음 진동 분야를 연구해온 저희 연구원이 새롭게 개발한 전용 앱이 바로 헤르츠미터입니다. 헤르츠미터는 단순한 앱이 아닙니다. 이는 사용자와 전문가, 그리고 AI가 함께 협력하여 정확하고 신뢰성 높은 소음 분석 결과를 도출하는 새로운 형태의 소음 진단 플랫폼입니다. 즉 헤르츠미터를 통해 보내준 사용자의 측정 데이터와 체크리스트 정보를 결합하여 AI와 전문가가 소음의 특성, 주파수 대역 등을 종합 분석함으로써 소음원의 가능 범위를 과학적으로 추적합니다.